통감자 어디서 받아요? 통감자 어디서 받아요? 뭐요? 통감자 어디서 받아요? 없어요. 뭐 찾으세요? 통감자요. 소금이 설탕도 있어요. 이게 설탕이에요? 아, 설탕. 못 믿으시겠다면 지금 당장 쌀민구닷컴에 들어가 보세요. 대한민국 넘버원 패셔니스타라면 맘민구닷컴. 쌀민구 읽었구나? Hello Twitter. I'm Hyojin Han. I'll tell you what happened. 시간에 개념 없다. 요즘엔 다 개념 없이 영어 공부해. 튜터링으로. 시간 간수 개념 없이 잠시 후 우회전입니다. 이어서 목적지 주변입니다. 잠시 후 목적지 주변입니다. 목적지에 도착하였습니다. 잠시 후 경로 목적지 안내를 주변입니다. 준비합니다. 무단횡단 사고 다발
찍는다. 네, 하나. 잠시 후 우회전입니다. 이어서 목적지 주변입니다. 잠시 후 목적지 주변입니다. 목적지 잠시 후 도착했습니다.